अखिलेश दा यूनिक क्रिकेटर गेम्स আসছে ও গুড ক্যাচ নাইস দাদা নাইস চলবে আরে ড্রাইভ মার ও আকাশ চলবে ভাই এবার এসে ইউনিক ক্রিকেটার্স ক্রিকেট ক্যাম্প এ বাবা এবার আসছে আকাশ আকাশ এসছে আকাশ আকাশ अखिलेश दा यूनिक क्रिकेटर्स क्रिकेट হ্যাঁ তোটা স্লিপ খেলো কিন্তু না লাভলে হে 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 ভালো তার দৌড় नहीं सकता अंदर ये पहले आकाश दौड़बे दौड़ चल अरे अखिलेश दा ओ आकाश आकाश चलो हमें ओ गुड कैच कैच आवाज आकाश यूनिक क्रिकेटर्स क्रिकेट कैम्प আসছে ওরে গুড ক্যাচ গুড ট্রাই यूनिक क्रिकेटर्स कैम्प আসছে এবার ওই গুড ট্রাই ओ अखिलेश दा হচ্ছে না বলটাই কাজে আসছে না আরে লাভলি আমি অ্যাটাক মার দিই এটা ঠিক আছে চল না हां ढुकছে हां এটা नहीं हो गया रुक जाएगा ओए হ্যাঁ সাবাস এটা ভালো ওই রে ভালো হইছে এটা ওই সাবাস বয়ে হেভি হইছে হচ্ছে না বন্ধ মা টাইপ ওই সাবাস তো আমাকে দেন আমি ট্রাই ওই দেখো God. अरे lovely. What a. अरे. अरे क्या? अरे अरे আকাশ বলটা ধরে অখিলেশ আটকে যাচ্ছে ও আউলে ও গজব আরে লাভলি अरे कैच अरे तेरी की आया अंडरपैंट गिर गया ले पकड़ ले पकड़ ले नहीं हो रहा है हाँ हाथ खींच कर नहीं लग जाएगा जल्दी अरे क्या वो स्किट अरे कैच कैच अखिलेश छोड़ जाओ अरे भाई अरे
ভাই সাহ সুদীপ তো স্টার্ট করে দিয়েছি। অনেক আগে আসতো তুমি আগান মার হ্যাঁ ওই দেখো দুয়াদা ওই দেখ সিয়ানা পাস আর বাবা পড়ে যাচ্ছে আরে বলটা আগে ধর তারপর ওই দেখ ওখানে বেঁধে যাচ্ছে ওকে আরে শর্মা ড্রাইভ কর এ ভাই अरे क्या खाते मार रहा है জাগাস अरे এত ভালো বলটা ধরতে পারলি না এটা ভাই ভালো টাইম পেয়েছিল ধরলো না ই বাবা পাগলা সুদি পাগলা ওই দে আরে বুক দে এ দে ওই দে আগে পাগলা সুদি কই দে নাচছে চলো ত্রিসিম দা এসছে হবে এই বাবা আগেই মেরে দিয়েছো তুলা দো নে তুই ভাই তুই এরকম করছিস পাগলা সুদীপ চলো এই বাবা আটকে গেছে এটা পা আটকে গেছে চলো হবে ভাই ত্রিসিম দা এই পুরো কাদাই চান ওই দিক চলে